주디의 프리티걸 웹툰 귀신학교 7부. 그럼 자백하는 것밖에는 방법이 없겠네요. 이미 시간이 지난 사건이라 그 방법밖엔 없어. 그리고 네가 말한 그 애들 이소리가 알아봤는데 나라고에 다니고 있대. 나라고등학교는 하얀이 남자친구 학교잖아. 세진이랑 같은 학교라고? 일단 세진이 만나러 가자. 나한테 생각이 있어. 하연아, 채이도 같이 왔구나? 세진아, 너 가해자랑 인성을 하는 애 알아? 혜자 알지. 우리 학교 전교 1등이야. 성아는 혜자 절친이고. 와, 그런 짓을 해놓고 아무렇지도 않게 학교 다니고 있는 거야? 세진아, 부탁 좀 할게. 네 도움이 필요해. 배고프다. 우리 떡볶이 먹으러 갈래? 그래? 혜자야, 성아야. 세진아. 너희 오늘 뭐해? 우리 떡볶이 먹으러 가려고 했는데. 왜? 나랑 어디 좀 같이 갈래? 내 친구가 너희들 보고 싶다고 초대했어. 누군데? 일단 따라보면 알아. 야, 세진이 친구면 멋있을 것 같은데? 가보자. 그럴까? 여긴 학교잖아. 여긴 왜 온 거야? 친구가 이 학교 다녀? 여기서 만나기로 했는데 아직 도착 전인가 봐. 여기서 잠깐만 기다려. 나가서 친구 데려올게. 뭔가 분위기가 싸하네. 그러게. 가해자 인성아, 오랜만이다. 그동안 어떻게 지냈어? 이 목소리는 기억하는구나. 나도 너희들 단 하루도 잊은 적이 없어. 나 밀어서 죽였으면 감옥에 가야지. 멀쩡하게 잘도 다니네. 나소심? 진짜 나소심이야? 나소심 그때 죽었잖아. 누구야? 누가 장난치는 거야? 너 혹시 그때 그 일 누구한테 말한 거야? 아니야. 아무한테도 안 했어. 근데 내가 소심이 죽였다는 걸 어떻게 알고 있냐고. 나도 몰라. 나 진짜 아무한테도 말 안 했어. 난 그날 너희가 한 일을 모두 알고 있어. 이거 강당에서 나는 소리 같은데? 강당으로 가보자. 뭐야, 아무도 없잖아. 네가 가해자야? 누구세요? 나 소심이 친구야. 죽은 소심이 알지? 소심이? 소심이 친구라고? 소심이가 그러던데? 자긴 억울하게 죽었다고. 사실은 자살로 죽은 것도 아니라던데? 난 아무것도 몰라. 성아, 가자. 야, 가해자, 가긴 어딜 가? 네가 소심이 밀어서 죽인 거 맞잖아. 이미 자살로 결론난 사건인데 갑자기 웬 헛소리야? 내가 죽였다는 증거 있어? 증거 있냐고? 증거야 당연히 있지. 아까 네가 다 말했잖아. 뭐라고? 근데 내가 소심이 죽였다는 걸 어떻게 알고 있냐고. 근데 내가 소심이 죽였다는 걸 어떻게 알고 있냐고. 근데 내가 소심이 죽였다는 걸 어떻게 알고 있냐고. 이게 뭐야? 아니야, 내가 안 죽였어. 내가 안 죽였다고. 8부로 이어집니다. 구독과 좋아요를 눌러주세요. 그럼 다음 영상에서 만나요. 안녕.